కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 3వ అధ్యాయం 2వ భాగం అందరికీ స్వాగతం. కర్మయోగం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమః ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा कृष्ण कृष्णा कृष्ण हरे हरे राम हरे राम हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे हरे. हरे हरे कृष्णा हरे कृष्णा कृष्ण हरे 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 राम हरे राम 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 हरे हरे హరే కృష్ణ. సో 2 సార్లు చెప్తాము హరే కృష్ణ. మొదటిసారి నేను కొంచెం లో పిచ్ లో చెప్తాను, తక్కువ స్థాయిలో. అందరూ నేను చెప్పిన తర్వాత ఫాలో అవ్వండి. మళ్ళీ హై పిచ్ లో ఇంకొకసారి చెప్తా సెకండ్ టైం, అది కూడా విని మళ్ళీ ఫాలో అవ్వాలి. ఓకే. హరే కృష్ణ. 3వ అధ్యాయం నిన్న సగం చూసాము. ఏం చూసాము ఎవరైనా చెప్పగలరా? ముఖ్య విషయాలు 3వ అధ్యాయంలో ఏం చూసాం? కర్మయోగం. అధ్యాయం పేరే కర్మయోగం. సో 3వ అధ్యాయంలో మీకు గుర్తున్నవి ఎవరైనా? భగవంతుని. హరే కృష్ణ మాతాజీ. హరే మనం కృష్ణ. ఏది చేసినా భగవంతుని ప్రీత్యర్థం చేయాలి, ఫలాపేక్ష లేకుండా చేస్తేనే అది కరెక్ట్ అని చెప్పారు. యజ్ఞ చక్రం ఒకటి చెప్పారు మాతాజీ. వెరీ గుడ్, ఎక్సలెంట్. సో ఫస్ట్ పాయింట్ మీరు చెప్పింది కర్మయోగం యొక్క డెఫినిషనే అది. ఏది? భగవత్ ప్రీత్యర్థం, కర్మ ఫలితాల మీద ఆసక్తి లేకుండా చేయడం. ఆ 2 పాయింట్స్ ఫాలో అవుతూ మనం ఏ పని చేసినా అది ఏమవుతుంది, దేంతో సమానం అవుతుంది ఆ రకంగా మనం చేస్తే? 2 విషయాలు. యజ్ఞం అవుతుంది. వెరీ గుడ్, వెరీ గుడ్, ఎక్సలెంట్. సో యజ్ఞం అవుతుంది. 2వ పాయింట్ ఏమిటంటే కర్మబంధాలు ఉండవు. యజ్ఞం అంటే ఇంకా మనం పుణ్యం కూడా కాదు, మోక్షానికి దారి అది. కర్మబంధాలు ఏర్పడినప్పుడు, పుణ్యము పాపము ఏదీ లేనప్పుడు, మన పలకంత క్లీన్ గా ఉన్నప్పుడు మనకు వచ్చేది ఏమిటంటే మోక్షం. పుణ్యం వస్తే తప్పే ఉందనుకుంటాం, తప్పేమి లేదు. కానీ పుణ్యం వస్తే కూడా మోక్షం కాదది. ఎందుకు? అదేమిటో రీజన్ కూడా చెప్తారు భగవంతుడు. మీరు 18th క్లాస్లో చూసే ఉంటారే. ఏం జరుగుతుంది పుణ్యం వస్తే? మోక్షం ఎందుకు కాదది? మళ్ళీ ఆ పుణ్యం అనుభవించడానికి మళ్ళీ మనం పుట్టాలి మాతాజీ. పుణ్యం అంతా కంప్లీట్ అయినాక మళ్ళీ పుట్టాలి మాతాజీ. అందుకని మోక్షం రాదు మాతాజీ. వెరీ గుడ్, కరెక్ట్. పుణ్యం ఉన్నప్పుడు ఏం జరుగుతుంది? స్వర్గానికి వెళ్తాం, పుణ్యం ఉంది కాబట్టి. కానీ అది బ్యాంక్ బ్యాలెన్స్ లాంటిది పుణ్యం. మనం పుణ్యం అంతా ఖర్చు చేసేసుకున్న తర్వాత మళ్ళీ మన బ్యాలెన్స్ నిల్ అయిపోతే, పుణ్యం బ్యాలెన్స్ 0కి వస్తే అప్పుడు మళ్ళీ భూమి మీదకి రావాల్సి వస్తుంది. కానీ పుణ్యము పాపము ఏదీ లేని స్థితిని గనక మనం తెచ్చుకోగలిగితే అప్పుడు మనకి ఉండేది ఏమిటి, వచ్చేది ఏమిటి అంటే మోక్షం, భగవత్ ప్రాప్తి. కాబట్టి పుణ్యము పాపము ఎప్పుడు రాకుండా ఉంటుంది? మనం భగవత్ ప్రీత్యర్థం ఫలాపేక్ష లేకుండా కర్మను నడిచినప్పుడు ఏ బంధాలు మనకి ఏర్పడవన్నమాట.
అది వెరీ గుడ్. హరే కృష్ణ, ఎక్సలెంట్. హరే కృష్ణ మాత ప్రణామాలు. హరే కృష్ణ ప్రభుజీ, హరే కృష్ణ ప్రణామాలు. మీరు ప్రభుజీ, హరే కృష్ణ. సో ముఖ్య విషయం అవి మనం చూసింది. యజ్ఞ చక్రం చూసాం. వెరీ గుడ్ జయశ్రీ మాతాజీ అది కూడా చెప్పారు. సో యజ్ఞ చక్రం అంటే ఏమిటి, అది ఎవరైనా చెప్పగలరా? యజ్ఞ చక్రం అంటే ఏమిటి? మనం ఒక చిన్న చిత్రం కూడా చూసాం, ఆ యజ్ఞ చక్రాన్ని ఎక్స్ప్లెయిన్ చేసేటటువంటి చిత్రం. మనం కర్తవ్య, హరే కృష్ణ మాతాజీ, హరే కృష్ణ. మనం మన కర్మానుసారం కర్తవ్యం మనం చేసి యజ్ఞం చేయాలి. యజ్ఞం చేయడం వల్ల వర్షాలు కురుస్తాయి. వర్షాలు కురవడం వల్ల పంటలు వస్తాయి. ఆ పంటల వల్ల వచ్చిన ఆహారాన్ని మనం భగవంతునికి అర్పించాలి. వెరీ కరెక్ట్ మాతాజీ? వెరీ గుడ్, ఎస్ కరెక్ట్. సో అది యజ్ఞ చక్రం. మీరు చెప్పింది ఇది. సో భగవంతుడు మనకు ఎలా కర్మలు, ఏ కర్మ ఎలా చేయాలి అనేది వేదాల ద్వారా చెప్పారు. అంటే కర్మలంటే మన బాధ్యతలు ఏమిటి, ఏ పనైనా మంచి ఏది చెడు ఏది అనేది అన్నీ కూడా వేదాల్లో ఉన్నాయి కదా. ఆ వేదాలు ఇచ్చింది ఎవరంటే మరి భగవంతుడే కదా. ఆ వేదాల్లో మన కర్తవ్యాలు ఏమిటనేది మనకు తెలిపారు, ఎలా చెయ్యాలో పనులు చెప్పారు. ఆ రకంగా మనం పనులు చేస్తే అది యజ్ఞంతో సమానం అనుకున్నాం. అలా అందరూ కూడా కరెక్ట్ అయిన మార్గంలో వాళ్ళ డ్యూటీస్ వాళ్ళు చేస్తే, అందరూ యజ్ఞంలాగా పనులు చేస్తే మరి సస్యశ్యామలత ఉంటుందని చెప్పుకున్నాం. అందుకే పూర్వకాలంలో త్రేతాయుగంలో రామరాజ్యం అని అంటారు. అంటే అందరూ ధర్మ మార్గంలో ఉండబట్టి, అందరూ ధర్మం ప్రకారం ఇలా కర్తవ్యాలు నెరవేర్చబట్టి యజ్ఞాల్లాగా సస్యశ్యామలతో ఉండేది. మరి ఈ రోజుల్లో ధర్మం అడుగంటిపోయింది కాబట్టి ఈ రోజుల్లో మనకు ఈ ప్రాబ్లమ్స్, ఈ వర్షాలు లేకపోవడం, కరువులు, మరి ఇవన్నీ కూడా తుఫాన్లు, అనవసరం అయినప్పుడు వర్షం రావడం, అవసరం అయినప్పుడు రాకపోవడం, ఇవన్నీ జరుగుతున్నాయి. అంటే మరి ఇలా ఈ కర్తవ్యానుసారణ సరిగ్గా లేకపోవడం వల్ల మరి ప్రకృతిలోనే తేడా తెస్తుందన్నమాట. ఇటువంటి మనస్తత్వం మనుష్యుల్లో గనక ఇటువంటి కల్మషాలుండి వాళ్ళ బాధ్యతలను వాళ్ళు సక్రమంగా ధర్మ మార్గంలో భగవత్ ప్రీత్యర్థం నెరవేర్చినప్పుడు మరి ఇటువంటి పరిస్థితి సంభవిస్తుంది. కాబట్టి అందరూ అలా ఉన్నప్పుడు వస్తాయి, ధాన్యం పండుతుంది. మరి ధాన్యం పండింది అంటే మరి అది మనకి ఆహారం వస్తుంది. తద్వారా మనం భగవంతుడికి అవన్నీ కూడా అర్పించాలి, అంతే కదా. మరి కృతజ్ఞతా భావం అనేది కూడా మనకు ఉండాలి. ఎవరైనా ఏదైనా చిన్నది కింద పడిని తీసిస్తే థ్యాంక్ యూ అంటాం. మరి సమస్తాన్ని ఇచ్చిన భగవంతుడికి మనం మాత్రం కృతజ్ఞత చూపించకపోతే ఎలా? సో ఆయన ఇచ్చిన ఆహారానికి భగవంతుడికి, దేవతలకి నైవేద్యం పెట్టి మనం తీసుకోవడం సరి అయిన పద్ధతి. అలా తీసుకోకపోతే వాళ్ళు మరి పాపం తిన్నట్లే, దొంగల కిందే వస్తారు అని కూడా చూసాం. సో నిజానికి పాపాన్ని మరి వాళ్ళే చేసుకుని ఆహారాన్ని భుజించి, వాళ్ళ ఇంద్రియ తృప్తి కోసం మాత్రమే ఆహారాన్ని చేసుకుని భుజించే వాళ్ళు పాపం తిన్నట్లే అని చెప్పారు. సో యజ్ఞ చక్రం చూసాము. యజ్ఞ చక్రంలో మరి అన్నాద్భవంతి భూతాన్ని, అంటే అన్ని జీవరాశులు ఆహారం మీద ఆధారపడి ఉన్నాయి. పర్జన్యాద్ అన్న సంభవ, అన్నం ఆహారం సంభవిస్తుంది ఎలా అంటే వర్షం వల్ల. పర్జన్య అంటే వర్షం. యజ్ఞాద్భవతి పర్జన్యం, పర్జన్యం అంటే వర్షం యజ్ఞం వల్ల ఉద్భవిస్తుంది. సో యజ్ఞం చేస్తే వర్షం వస్తుంది. సో మామూలుగా కూడా మన వాళ్ళు అందుకే కరువులు వచ్చాయి అంటే యజ్ఞాలు చేస్తూ ఉంటారు, వర్షాలు పడతాయి అని. కానీ నిజమైన డీపర్ మీనింగ్ ఏమిటి అంటే ఎవరి డ్యూటీని వాళ్ళు యజ్ఞంలాగా చేస్తే ఆటోమేటిక్గా సస్యశ్యామలత అనేది భగవంతుడు, దేవతలు ప్రసాదిస్తారు అని ఇక్కడ అర్థం అనమాట. యజ్ఞ కర్మ సముద్భవ, అందుకే నెక్స్ట్ సెంటెన్స్ అది చెప్తుంది. కర్మ ఎలా చేస్తాం? వర్షమేమో యజ్ఞం ద్వారా వస్తుంది. యజ్ఞం అనేది ఎలా వస్తుంది అంటే నీ కర్మల్ని నువ్వు సరిగ్గా చేస్తే అదే యజ్ఞం. నువ్వు కరెక్ట్ అయిన మార్గంలో నీ కర్మను, కర్తవ్యాలను నెరవేరిస్తే అదే యజ్ఞం అని చెప్పి ఇది చెప్తోంది. సో అట్లా ఈ రకమైన ప్రవర్తనతో ఉన్నప్పుడు క్రమేణా చివరికి ఆత్మ సాక్షాత్కారం వస్తుంది. అలా వచ్చినప్పుడు
కంప్లీట్ ఆత్మలోనే ఆనందాన్ని పొంది ఆ పరిపూర్ణ స్థితి వచ్చిన తర్వాత ఇక ఏ పని చేయనక్కర్లేదు. మరి ముందు చెప్పారు కదా, పనులు చేయకుండా ఉండడం కంటే పని చేయడమే ఉత్తమం. నీ జీవనోపాధి కూడా నువ్వు నీ శరీర యాత్ర పీచ అంటే నీ జీవన యాత్ర నువ్వు సాగించలేవు అని చెప్పి భగవంతుడు చెప్పడం జరిగింది. శరీర యాత్ర పీచతే నప్రసిద్ధ్యేద్ అకర్మణ. సో నువ్వు అకర్మ అంటే ఇక్కడ అకర్మ అంటే పని చేయకుండా ఉండదు. అసలు అకర్మ అంటే చివరి స్థితి, ఇప్పుడు మనం చూసిన స్థితి ఏది, ఆత్మలోనే ఆనందాన్ని పొందుతూ ఉన్న టైంలో ఏ పని చేయవలసిన అవసరం ఇక లేదా, పరిపూర్ణత వస్తే అది నిజమైన కర్మ. అంతవరకు కూడా మామూలుగా ఇక్కడ అకర్మ అంటే పని చేయకుండా ఉండడం అన్నట్లుగా చెప్తున్నారు. అంతవరకు కూడా సాధన చేసేటప్పుడు అకర్మ ఎప్పుడవుతుందంటే మనం ప్రతిఫలాసక్తి లేకుండా చేయగలిగినప్పుడు, పాపమైన పుణ్యమైన మూటగట్టుకోకుండా ఏ బంధాన్ని క్రియేట్ చేసుకోకుండా మనం పని చేయగలిగినప్పుడు అది అకర్మతో సమానం. పని చేస్తున్నా కూడా మనం బంధాలు కలిగించుకోవడం లేదు కాబట్టి. కానీ నిజమైన అకర్మ స్థితి ఈ పరిపూర్ణ స్థితి వచ్చినప్పుడు ఇక అసలు ఏ పని చేయక్కర్లేదు అంటున్నారు. అప్పటి వరకు నువ్వు అన్ని పనులు చేస్తూనే ఉండాలి. ఆ పరిపూర్ణ స్థితి వచ్చే వరకు పని చేస్తూనే ఉండు. నీ కర్తవ్యాలు నువ్వు ఆచరించవలసిందే. పని వదిలిపెట్టడం కంటే చేయడమే మంచిది. పని చేయకుండా నువ్వు జీవనయాత్ర సాగించలేవు. ఇవన్నీ చెప్పి, అయితే పని ఎలా చేయాలి అంటే యజ్ఞార్థాత్ కర్మను, యజ్ఞం కోసం చేసినట్టు చెయ్యి. అన్యత్ర వేరే రకంగా చేసావనుకో నీ స్వలాభం కోసం, లోకంలో నీకు కర్మబంధాలు వస్తాయి, ఏర్పడతాయి. కాబట్టి తదర్థం కర్మ కౌంటేయ, ఆ రకంగా ప్రతిఫలాపేక్ష లేకుండా కర్మను చెయ్యి కౌంటేయ. చేసి ముక్త సంగుడు. ఎలా ముక్త సంగ అంటే సంగత్వం నుంచి విముక్తుడవై, అటాచ్మెంట్ నుంచి విముక్తుడవై. అటాచ్మెంట్ అంటే రాగద్వేషాల నుంచి విముక్తుడవై నువ్వు కర్మను ఆచరించు అని చెప్పి చెప్తున్నారు. సో అది అట్లా కర్మ చేయి, చివరికి అలా చేస్తూ చేస్తూ నువ్వు ఈ స్థితికి, ఆత్మ సాక్షాత్కారంతో పరిపూర్ణ స్థితికి వస్తావు. ఇక ఆ స్టేజ్కి వచ్చిన తర్వాత ఇక నువ్వు మళ్ళీ వెనక్కి వెళ్ళవు. ఆ స్టేజ్ నుంచి ఇక నీకు మోక్షమే తరువాత నీకు వచ్చేది అని చెప్పి చెప్పడం జరిగింది. సో అది చూసాము. అది తర్వాత విద్యుత్ ధర్మాలను గనక మరి భగవంతుడు ఇక్కడ చెప్పిన తర్వాత పాఠ, ఇప్పుడు నాకు చేయవలసిన కర్మ ఈ ముల్లోకాలను ఏదీ లేదు, నేను చేయవలసిన పని ఏమీ లేదు. ఎందుకంటే నాకు కోరిక లేదు, నాకు ఆసక్తి లేదు, దేని మీద నేను కోరుకునేది లేదు, నేను పొందవలసింది కూడా ఏదీ లేదు. కాబట్టి అయినా సరే నేను ఈ కర్మలు చేయడంలో నియుక్తుడనై ఉన్నాను. సో భగవంతుడు ఆయన మనకు కూడా ఒక ఉదాహరణ చూపిస్తున్నారనమాట. నేను మరి పని చేయవలసిన అవసరం లేదు, కానీ భగవంతుడు మరి సృష్టి, ఇప్పుడు మనం ఇది చూడలేదు, ఇంపార్టెంట్ శ్లోక ఇది. సో ఏం చెప్తున్నారు అంటే, కాబట్టి నువ్వు ఆ స్థితికి వచ్చిన తర్వాత ఇంకా నీకు దేని మీద కూడా ఏ పని చేయవలసిన అవసరం లేదు. కాబట్టి అసక్తుడవై అంటే ఆసక్తి లేకుండా సతతం కార్యకర్మ సమాచర, ఎప్పుడు ఆసక్తి లేకుండా అంటే ప్రతిఫలాసక్తి లేకుండా నువ్వు కర్మను చెయ్యి అని చెప్పి చెప్తున్నారు. అలాగే అసక్తోహి అచరన్ కర్మ అంటే ఇలా అసంగత్వంతో నువ్వు కర్మను చేస్తూ పరమాప్నోతి పురుష, పరతత్వాన్ని అంటే ఇక మోక్షాన్ని పొందగలుగుతావు, పరమాన్ని పొందగలుగుతావు. పరమం అంటే ఇక తిరుగులేనిది, మహత్తరమైనది, భగవత్ ప్రాప్తి, భగవత్ సాక్షాత్కారం, భగవంతుడి ధామానికి వెళ్ళగలగటం, ఇవన్నీ కూడా ఒకటే మీనింగ్. సో ఆ పరము నీకు పొందగలుగుతావు. మనిషి, పురుష అంటే మనిషి పరతత్వాన్ని పొందగలుగుతాడు ఎప్పుడు ఆసక్తితో, అంటే ఆసక్తి ప్రతిఫలాసక్తి లేకుండా కర్మను ఆచరిస్తే అదే భగవంతుని పొందడానికి నీకు మార్గం అయిపోతుంది. ఇది కర్మ మార్గం. రకరకాల మార్గాలు చెప్పారు భగవంతుడు, మనకు ఒకటే మార్గం కూడా చెప్పలా. కర్మ మార్గంలో ఈ రకంగా చేస్తూ పో నువ్వు పని, ఆ ప్రతిఫలాసక్తి లేకుండా నువ్వు తప్పనిసరిగా మనిషి పరమాన్ని పొందుతాడు అలా వెళ్తే అని చెప్పారనమాట. సో ఇంకా కర్మణైవ హి సంసిద్ధిం అస్థిత జనకాదయ
లోక సంగ్రహమేవాపి సంపశ్యన్ కర్తుమర్హసి. జనక మహారాజు లాంటి రాజులందరూ కూడా కేవలం వాళ్ళ విద్యుక్త ధర్మాలు నిర్వర్తించడం ద్వారానే సంపూర్ణత్వం పొందారు. ఇంకా వాళ్ళు ఏది పాటించలేదు. యోగాలు, తపస్సులు, యజ్ఞాలు అవన్నీ ఏదో మామూలుగా చేసిన తీవ్రంగా వాళ్ళు అన్నీ వదిలేసి ఏది చేయలే. జనక మహారాజులాగా పాలిస్తూనే ఆయన ఎంతో మహానుభావుడు. ఆయన ఈ రకంగా సంపూర్ణత్వాన్ని పొందాడు. ఇటువంటి రాజులందరూ కూడా కేవలం వాళ్ళ డ్యూటీస్ వాళ్ళు చేయటం, మన డ్యూటీ మనం సక్రమంగా ఇలా చేస్తే చాలు, మనం సంపూర్ణత్వాన్ని పొందొచ్చు అని చెప్తున్నారు. కాబట్టి ఎగ్జాంపుల్ కూడా ఇస్తున్నారు. ఈ జనక మహారాజు లాంటి రాజులంతా కేవలం విద్యుక్త ధర్మాలు నిర్వర్తించడం ద్వారానే పొందారు. కాబట్టి జనసామాన్యానికి బోధించే నిమిత్తం, అందరికీ కూడా ఎగ్జాంపుల్ గా ఉండే నిమిత్తం నువ్వు ఈ రకంగా కర్మను చేసి నువ్వు పూర్ణత్వాన్ని అందరికీ చూపించు అని చెప్పి భగవంతుడు చెప్తున్నారు. అందరికీ కూడా ఉపయోగపడుతుంది. నువ్వు ఈ సన్మార్గంలో ఉండి చేశావు అంటే రాజు కాబట్టి నిన్ను చూసి అందరూ కూడా నేర్చుకుంటారు. యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. యద్యద్ ఆచరతి శ్రేష్ఠ, గొప్పవాళ్ళు శ్రేష్ఠులు ఏ ఏ విషయాలైతే ఆచరిస్తారో తత్తద్దేవేతరో జనః, సో దానినే జనులందరూ కూడా ఆచరిస్తారు అంటున్నారు. అతను, ఈ శ్రేష్ఠుడు గొప్పవాడు, యత్ ప్రమాణం కురితే, ఏ ప్రమాణాలు అయితే పెడతాడో, అంటే ఏ స్టాండర్డ్స్ అయితే ఎస్టాబ్లిష్ చేస్తాడో, అంటే ఈ పని ఈ రకంగా చేయాలి అని చెప్తాడో, లోకస్తత్ అనువర్తతే, లోకం అంతా కూడా దానిని అనుసరిస్తుంది అంటున్నారు. సో మహనీయులు ఎలాంటి కార్యాలు చేస్తారో, ఎలాంటి పనులు చేస్తారో సామాన్యులందరూ కూడా వాళ్ళని అనుసరిస్తారు. వాళ్ళు దేనినైతే ఏ రకంగా పని చేయాలని వాళ్ళు ఒక ప్రమాణాన్ని పెడతారో అందరూ కూడా ఆ ప్రమాణాన్నే అనుసరిస్తారు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ మనం ఏ రకంగా అందరికీ కూడా ఆదర్శప్రాయంగా జీవించాలి అనే విషయాన్ని భగవంతుడు చెప్తున్నారు. నీ జీవితం ఎలా ఉండాలి, నువ్వు అందరికీ కూడా ఉపయోగపడే రకంగా నువ్వు ప్రవర్తించి చూపించు. ఎందుకు? గొప్పవాళ్ళు ఏ పని చేస్తే సామాన్యులందరూ దాన్ని అనుసరిస్తారు. నువ్వు ఉత్తమ పనుల ద్వారా ఇలా నువ్వు పెట్టినటువంటి ప్రమాణాన్ని అందరూ కూడా అనుసరిస్తారు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో అందుకని అందరూ కూడా అవతల వాళ్ళకు ఆదర్శప్రాయంగా ఉండడానికి ప్రయత్నించాలి. ఇప్పుడు ఇక్కడ ఉన్నాడు ఇతను, ఈ లీడరు, మీరు స్మోక్ చేయొద్దు అంటున్నాడు. వీళ్ళు ఏమంటున్నారు, నువ్వు చెప్పినట్టు కాదు, నువ్వు చేసినట్టు చేస్తాం అంటున్నారు. మరి మాటలు ఒకటి చేతులకి తేడా ఉంటే మరి ఎలా? అది ఇక్కడ చిన్న ఎగ్జాంపుల్ చూపిస్తున్నారు. సో మనం ఆచరించి ఎదుటి వాళ్ళకి చూపించి వాళ్ళ మార్గంలో నడిచేటట్లు చెయ్యాలి అని చెప్పి చెప్తున్నారు భగవంతుడు. అప్పుడు భగవంతుడు మళ్ళీ నాకు మరి నెక్స్ట్ ఏం చెప్పారు, నాకు పాట మరి ముల్లోకాల్లోనూ నాకు కావాల్సింది ఏదీ లేదు, నాకు లేనిది లేదు, కానీ అవాప్తం అవాప్తవ్యం వర్తయేవచ కర్మణి. నాకు కావాల్సింది లేదు, మరి నేను కోరుకునేది లేదు, నాకు లేనిది లేదు, అయినా కూడా నా యొక్క కర్మలన్నీ నేను చేస్తూనే ఉన్నాను అని చెప్పి భగవంతుడు మరి సృష్టి జరుపుతున్నారు. సృష్టి స్థితి లయలు అన్నీ ఆయన జరుపుతూనే ఉన్నారు. ఆయనకు కావాల్సింది లేదు, ఆయనకి లేనిది లేదు, అయినా నా పనులు నేను చేస్తూనే ఉన్నాను. యది హి అహం న వర్తేయం జాతు కర్మణ్యతంత్రితః మమ వర్త్మానువర్తంతే మనుష్యా పాఠ సర్వశః. ఒకవేళ నేను గనక నా డ్యూటీ నేను చేయలేదనుకో, ఇప్పుడు భగవంతుడు ఎందుకు చేస్తున్నారు ఈ సృష్టి స్థితిలో? ఆయనకి ఏమైనా కావాలా? దానివల్ల ఆయనకి ఏమైనా లాభం వస్తుందా? మనం వ్యాపారం లాభం కోసం అనుకుని చేస్తాం, ఏ పనైనా లాభం ఉంటేనే చేయాలనుకుంటున్నాం, అది కాదు.
కరెక్ట్ గా మనం చేయవలసింది బాధ్యత అనుకుని చేయాలి. దానికి ఉదాహరణ ఎవరంటే భగవంతుడే. ఆయనకు కావాల్సింది ఏది లేదు, ఈ సృష్టి స్థితి లయల వల్ల ఆయనకు వచ్చేదేమీ లేదు. కానీ భగవంతుడిగా ఆయన డ్యూటీ అది, ఆయన నేను చేస్తున్నాను. ఒకవేళ నేను ఇది చేయలేదనుకో, నా బాధ్యతను నేను శ్రద్ధగా నిర్వర్తించలేదనుకో, మనుషులందరూ నా మార్గాన్ని అనుసరిస్తారు అంటున్నారు. అందరూ కూడా నాలాగే డ్యూటీస్ చేయకుండా కూర్చుంటారు. నేను అందరికీ చేసి చూపిస్తున్నాను, ఇది నా డ్యూటీ కాబట్టి నేను చేస్తున్నాను. నేనేదో లాభం కోసం కానీ నష్టం కోసం కానీ చేయడం లేదు. అలాగే ఆయన జీవితం ఆయన నేను చేయకపోతే నా బాధ్యతని ఈ రకంగా మనుషులు కూడా వాళ్ళ బాధ్యతల్ని వాళ్ళు చెయ్యరు అని చెప్తున్నారు. అందరికీ మరి ఆదర్శప్రాయంగా మహనీయులు ఉండాలని ఇంతకు ముందే చెప్పారు కదా. సో భగవంతుడు ఆ రకంగా అందరికీ ఆదర్శప్రాయంగా ఆయన డ్యూటీని ఆయన ఏ లాభం కోసం కాకుండా డ్యూటీ కోసమే డ్యూటీ చేస్తున్నారు. అదే మనం ఫాలో అవ్వగలిగితే మనకి మరి భగవంతుణ్ణి అందుకునేటటువంటి స్థితిని తెచ్చుకోగలుగుతాం. మరి దేనితో అయినా మనం ఈక్వల్ అవ్వాలి అంటే అవే లక్షణాలు వస్తేనేగా మనకి మన సమానం అంటే సమానం కాదు, కానీ మనకి భగవంతుడి ఆయన ధామానికి వెళ్ళే అర్హత కావాలి అంటే మరి భగవంతుడి యొక్క కల్మషాలన్నిటితో మనం ఎలా వెళ్ళగలుగుతాం? ఆ శుద్ధతత్వం లేనిది భగవంతుడిని ఎలా అందుకోగలుగుతాం? కాబట్టి ఆ భగవత్ తత్వం ఏమిటి అంటే ఇలా ప్రతిఫలాపేక్ష లేకుండా తన డ్యూటీని తను చేయడం ఒకటి. త్రిగుణాలకు అతీతుడు ఆయన. సో ఎవరైతే ప్రతిఫలాపేక్ష లేకుండా మనం ఇలా సమత్వంతో ఉన్నప్పుడు క్రమేణా త్రిగుణాలకు అతీతులం అవుతాం. అప్పుడు ఇక మనకి ఈ రాగద్వేషాలన్నీ నశించిపోతూ వస్తే క్రమేణా ఏం జరుగుతుంది? మనకప్పుడు ఈ రకమైనటువంటి సత్వరజ స్తమో గుణాలన్నింటినీ కూడా జయించిన వాళ్ళం ఉంటాం. కాబట్టి అలా భగవంతుడి గుణాలకు దగ్గరలోకి వెళ్ళిన వాళ్ళం అవుతాం కాబట్టి మనకి భగవత్ ప్రాప్తి వస్తుంది. సో ఇలా చెప్తూ విద్యుక్త ధర్మాలను గనక నేను నిర్వహించలేదనుకో లోకాలన్నీ కూడా నాశనం అయిపోతాయి. మరి అంతే కదా, భగవంతుడు మరి సృష్టించి వదిలేశారనుకోండి, సగం చేసిన ఆయన డ్యూటీ అన్ని పాడైపోతాయి. ఆయన మెయింటైన్ చేయకపోతే ఏమవుతుంది? లోకాలన్నీ నాశనం అవుతాయి. అవాంఛనీయమైన ప్రజాబాహుళ్యానికి నేను కారణం అవుతాను. అనవసరంగా అన్నీ కూడా నాశనం చేసిన వాడికి నేను కారణం అవుతాను. తద్వారా అందరి శాంతిని కూడా నేను నష్టపరిచిన వాడిని అవుతాను. మరి ఏది పట్టించుకోకుండా భగవంతుడు సూర్యుడిని ఉదయించనీయకుండా చేస్తే మరి ఏమవుతుంది? సో మరి గాలిని వీచకుండా చేస్తే ఏమవుతుంది? ఆయన డ్యూటీస్ ఆయన చేయనప్పుడు అందరూ కూడా మరి సఫర్ అవుతారు, నష్టపడతారు, నా డ్యూటీ నేను చేయకపోతే అని చెప్తున్నారు. సో సక్తా కర్మణ్య విద్వాంసో యథా కుర్వంతి భారత కుర్యాద్ విద్వాంస్ తథా సక్త చికీర్షుర్లోక సంగ్రహం. సో ఏమి తెలియని అమాయకులు ఫలాసక్తిలోనే ఆసక్తి ఉన్న వాళ్ళు ఇక వాళ్ళ పనులన్నీ ఎందుకు చేస్తారు? ఏదో ఫలితం కోసమే, లాభం కావాలనో ఏదో ఇలాంటి ప్రాకులాటతోనే పనులు చేసేవాళ్ళు అలాగే చేసినట్లు విద్వాంసుడైన వాడు జనులను ధర్మ మార్గంలో నడిపించడానికే అటాచ్మెంట్ లేకుండా పనులు చేయాలి. ఏమీ తెలియని అజ్ఞానులు లాభం కోసమే పని ఎలా చేస్తారో నిజమైన విద్వాంసుడు సంగరహితంగా కర్మను చెయ్యాలి. జనులందరినీ కూడా ధర్మ మార్గంలో ప్రవర్తింపచేయడానికి అతను ఏ రాగద్వేషాలు లేకుండా సంగత్వం అంటే అటాచ్మెంట్, అంటే ఏదో కావాలి కావాలి అనే తపన, అదే అటాచ్మెంట్. అది మనుషుల మీద అయినా ఉండొచ్చు, ఆ కావాలి అనే తపన వస్తువుల మీద అయినా ఉండొచ్చు. సో ఇప్పుడు వ్యాపారం ఉందంటే ధనం లాభం కోసం చేయడం కరెక్టే, కానీ లాభం వస్తుంది, రావాలి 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 అనే తపన, అది అటాచ్మెంట్ అనమాట. అది కావాలి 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 అనే విపరీతమైన కోరిక. సో అది ఆ సంగత్వం లేకుండా నువ్వు ధర్మ మార్గంలో నువ్వు తెలివైన వాడు జ్ఞాని ఎలా అయితే కర్మ చేస్తాడో అట్లా చెయ్యి. అంతేగా అంటే ఏమీ తెలియని అజ్ఞాని లాభం కోసమే పని ఎలా అయితే చేస్తాడో తెలిసిన జ్ఞాని కర్మ సంగరహితంగా పనిచేస్తాడు. నువ్వు అట్లా చెయ్యి అంటున్నారు. సో ఇక్కడ రెండు రకాల వాళ్ళు ఎలా చేస్తారో చెప్పేశారు. అజ్ఞానులేమో ఓన్లీ లాభం కోసం చేస్తారు, జ్ఞానులు ఆ
మీద ఆసక్తి లేకుండా సంఘరహితంగా పనిచేస్తాడు. కాబట్టి నువ్వు కూడా జ్ఞానులు చేసినట్లు ధర్మ మార్గంలో సంఘరహితంగా చెయ్యి అంటున్నారు. సబుద్ధి భేదం జనయేద్ అజ్ఞానం కర్మ సంజ్ఞాం జోషయేత్ సర్వకర్మాణి విద్వాన్ యుక్త సమాచరన్. సో విద్యుక్త ధర్మాలు పట్ల ఎవరికైతే ఆసక్తి ఉంటుందో అలాంటి పామరుల మనసు కలతపడ్డట్లుగా విద్వాంసుడు కర్మను వారిని కర్మ యందు నిగ్రహించరాదు అంటున్నాడు. అందుకు భిన్నంగా భక్తిభావంతో కర్మ చేస్తూ వారిని కర్మలలో నియుక్తులు. అంటే ఇక్కడ భగవంతుడు ఏం చెప్తున్నారంటే అమాయకులు, జ్ఞానం లేని వాళ్ళు, లాభం కోసమే పనులు చేసే వాళ్ళు ఉంటే వాళ్ళని మనం వదిలిపెట్టకూడదు. వాళ్ళకి నేర్పించాలి. మనం భక్తితో అంటే ఈ రకంగా ఫలాసక్తి లేకుండా సమత్వంతో ఎలా కర్మ చేయాలో వాళ్ళకి చెప్పి వాళ్ళని ఆ రకంగా కర్మల్లో నియుక్తులయ్యేటట్టు చెయ్యాలి అంటున్నారు. అంటే మిగిలిన వాళ్ళందరినీ కూడా నువ్వు సహాయపడు. వాళ్ళు ఈ మాయ నుంచి బయటపడడానికి, ఈ అజ్ఞానం నుంచి బయటపడడానికి. పని చేయడం అంటే లాభం కోసమే కాదు, మనం ఒక బాధ్యతగా ఈ సంఘరహితంగా చెయ్యాలి. అప్పుడే మనం ఉన్నత స్థాయికి, పరిపూర్ణ స్థాయికి జ్ఞాన అర్హతను సంపాదించుకోగలుగుతాం, భగవత్ ప్రాప్తిని సంపాదించుకోగలుగుతాం. కాబట్టి వీళ్ళందరికీ నువ్వు ఆ రకంగా వాళ్ళని ఇది మార్గం అని నువ్వు చేసి చూపించి వాళ్ళకి ఆ మార్గాన్ని చూపించు. నువ్వు ఆ రకంగా నడుచుకుని అందరికీ కూడా ఆ మార్గం ఇలాంటిది అని నువ్వు చేసి చూపించు వాళ్ళకి. ఆ రకంగా కర్మ చేసేటట్లు వాళ్ళని నియుక్తులను చెయ్యి అంటున్నారు అన్నమాట. సో అందరూ కూడా ఇలా నడిచి అవతల వాళ్ళకి ఆదర్శప్రాయంగా ఉండేటట్లు ఉండండి అని భగవంతుడు చెప్తున్నారు. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహం ఇతి మన్యతే. సో ఈ అహంకారంతో, మోహంతో మనం మరి ఈ ప్రకృతి త్రిగుణాలతో ఏమనుకుంటున్నామంటే అందరం ప్రకృతి త్రిగుణాలు అలవర్చుకున్నాంగా, సత్వగుణము, రజోగుణము, తమో గుణము, ఏదో ఒకటి. ఆ 3 గుణాల యొక్క ప్రభావంతో మనం ఏమనుకుంటున్నాము, ఈ చేసే పనులన్నీ నేనే చేస్తున్నాను అనుకుంటాం. అనుకుంటున్నారు అందరూ. ఈ త్రిగుణాల వల్ల ప్రభావితులైపోయి మనం ఏదైనా పని చేసినప్పుడు ఏమనుకుంటాం, నేను చేశాను అంటూ ఉంటాం కదా, అనుకుంటున్నారు మీరందరూ. అయితే తత్వవిత్తు మహాబాహో గుణకర్మ విభాగయో గుణాగుణేషు వర్తంత ఇతి మత్వా న సచ్యతే. ఈ పరతత్వం తెలిసిన వాళ్ళు మహాబాహులున్న అర్జున, గుణకర్మ విభాగయో అంటే ఈ గుణాల వల్ల ప్రభావితులై ఇలా రకరకాలుగా ఈ గుణ భేదాలు తెలిసిన వాళ్ళు గుణాగుణేషు వర్తంత. అయితే వాళ్ళు గుణభేదాన్ని చక్కగా తెలుసుకుని వాళ్ళు ఇతి మత్వా న సజ్జతే, వాళ్ళు ఎందులోనూ కూడా ఆసక్తులు కారు. మామూలుగా మా అహంకారంతో, మోహంతో ఉన్న వాళ్ళేమో ఏ పని చేసినా నేనే చేశాను అనుకుంటారు అని ఇందాక శ్లోకంలో చెప్పారు. ఇక్కడ ఏం చెప్తున్నారంటే ఇలా పరతత్వం ఉన్నవాడు మరి ఈ కామ్యకర్మల మధ్య భేదం అంటే అజ్ఞాని ఎలా చేస్తాడు, లాభం కోసం చేస్తాడు, జ్ఞాని సంఘరహితంగా చేస్తాడు. ఈ భేదాన్ని తెలుసుకున్నవాడు, పరతత్వం ఉన్నవాడు ఇంద్రియాలు, ఇంద్రియ భోగాల్లోనూ ఆసక్తుడు కాడు. సో ఆ డిఫరెన్స్ తెలిసిన వాడు ఇంద్రియ భోగాల్లో ఆసక్తుడు కాడు. సో ఏ పని చేసినా మన ఇంద్రియాలను తృప్తిపరచుకోవడానికి చెయ్యడు, ఎందుకంటే అతనికి ఈ గుణతత్వాలు ఇవన్నీ కూడా తెలుసు కాబట్టి. ప్రకృతిర్గుణ సమ్మూఢ సజ్జంతే గుణ కర్మసు తాన కృత్సవిదో మండాన్ కృత్స్నవిన్నా విచాలయేత్. సో ఈ ప్రకృతి గుణాలతో మోహితులైపోయి మూఢులందరూ కూడా ఈ భౌతిక కర్మల్లో నియుక్తులైపోయి సంగత్వాన్ని అటాచ్డ్ అయిపోతున్నారు, ఈ భౌతికత్వానికి. వీళ్ళంతా ఈ మోహంతో పరవశులైపోయారు. ఈ సత్వరజ స్తమో గుణాలు కలిగించిన ఈ కోరికలతో, ప్రలోభాలతో మోహితులైపోయి ఈ భౌతిక కర్మల్లో సంగత్వంతో ఈ కర్మల్లో నియుక్తులవుతున్నారు, అటాచ్మెంట్తో చేస్తున్నారు అని చెప్తున్నారు. అంటే మనం అందరికీ ఎందుకు అటాచ్మెంట్ అంటే ఈ భౌతిక కర్మల వల్ల మోహితులం అయిపోయారు కాబట్టి వీళ్ళందరూ అటాచ్మెంట్ లేకుండా చేయవలసిన పనిని అటాచ్మెంట్తో చేస్తున్నారు, ఆ మోహంతో. ఈ చేసేవాడి యొక్క అజ్ఞానం కారణంగా
ఈ రకంగా ఈ కర్మలన్నీ అధమాలైనా కూడా జ్ఞానవంతుడు వాళ్ళని కలసపెట్టకూడదు. సో వీళ్ళంతా ఈ అధములు, ఈ అజ్ఞానులు ఇలా మోహితులైపోయి ఈ రకంగా వాళ్ళ లాభం కోసమే సంగత్వం, అటాచ్మెంట్తో పనులు చేస్తున్నా నిజమైన జ్ఞాని వాళ్ళని కలత పెట్టకూడదు. అంటే వాళ్ళని క్రిటిసైజ్ చేసి వాళ్ళని మాటలు అనకూడదు. మీరు పాపులు, మీరు ఇలా చేస్తున్నారు, అట్లా వాళ్ళని కలత పెట్టకూడదు. అంటే మంచి బిహేవియర్ ఎలా ఉండాలో చెప్తున్నారు. వాళ్ళని సరి అయిన మార్గంలో నువ్వు చేసి చూపించి చెప్పు, కానీ నువ్వు వెళ్ళి వాళ్ళని మీరు కరెక్ట్ కాదు, మీరు చేసేది మీరు తప్పు మార్గంలో వెళ్తున్నారు అని చెప్పడం కాదు. నువ్వు చేసి చూపించు, నిన్ను చూసి వాళ్ళు నేర్చుకుంటారు, అంతేగాని వాళ్ళని మాటలు అనడం కాదు. సో అది ఆ రకంగా ఎదుటి వాళ్ళకి ఆదర్శప్రాయం అవ్వాలి, కానీ లెక్చర్లు మనం ఇలా వెళ్ళి వాళ్ళ తప్పులు పట్టడం కాదు అని చెప్తున్నారు. ఎవరికైనా నేర్పించాలంటే మనం చేసి చూపిస్తే వాళ్ళు నేర్చుకుంటారు. పిల్లలకి నీతులు చెప్పి మనమే తప్పు చేస్తే మరి ఎలా? అలా మనం సరి అయిన మార్గంలో నడుస్తే అవతల వాళ్ళు ఆటోమేటిక్గా మనల్ని ఫాలో అవుతారు అని చెప్తున్నారు. మయి సర్వాణి కర్మాణి సన్యస్యాధ్యాత్మ చేతసా నిరాశీర్ నిర్మమో భూత్వా యుధ్యస్వ విగత జ్వర. కాబట్టి అర్జున, నన్ను గూర్చిన ఈ సంపూర్ణ జ్ఞానంతో నువ్వు ఫలాపేక్షని, ఈ మమత్వాన్ని, రాగద్వేషాలని పక్కన పెట్టి కర్మలన్నీ నాకు సమర్పించి ఈ మోహాన్ని వదిలిపెట్టి యుద్ధం చెయ్యి అని చెప్తున్నారు. కాబట్టి ఈ రకంగా అర్థం చేసుకుని నువ్వు ఫలాపేక్ష, ఇవి నాది, నా వాళ్ళు, ఇవన్నీ ఈ భావాలన్నీ పక్కన పెట్టు, నాకు అర్పించు. నువ్వు చేసే పని నీ బాధ్యత, ఇది నువ్వు ఊరికినే వెళ్ళి చంపడం లేదు, నీ డ్యూటీ ఇక్కడ ఇది. ఆ డ్యూటీని నువ్వు నాకు అర్పించి నీ పని నువ్వు చెయ్యి. ఇక్కడ అర్జునుడు యుద్ధం చెయ్యాలి, మనం మన కర్తవ్యాలను అలా చెయ్యాలి. ఏమేమి మతమిదం నిత్యమనుతిష్టంతి మానవ శ్రద్ధావంతో అనసూయంతో ఉచ్యంతే తేపి కర్మభి. సో నువ్వు గనక నా మతమిదం, నేను చెప్పినట్లు నా ఆదేశ ప్రకారం నిత్యము అనుతిష్టంతి, నువ్వు సక్రమంగా అనుసరించావనుకో, మనుషులందరూ కూడా ఈ విధంగా నేను చెప్పిన పద్ధతిని అనుసరిస్తే శ్రద్ధతో అనసూయంతో, అసూయ లేకుండా మరి ఉచ్యంతే అంటే విడుదలవుతారు. ఎక్కడి నుంచి? ఈ కర్మభి, కామ్య కర్మల బంధాల నుండి అని చెప్తున్నారు. సో నా ఆదేశం ప్రకారం ఎవరైతే వాళ్ళ డ్యూటీస్ అన్నీ కూడా శ్రద్ధతో వాళ్ళు అసూయ లేకుండా అనుసరిస్తారో కామ్యకర్మ బంధాలన్నిటి నుంచి కూడా బయటపడతారు అని భగవంతుడు ఇక్కడ చెప్తున్నారు అన్నమాట. సో శ్రద్ధతో భగవంతుడు చెప్పినట్లుగా మమత్వం లేకుండా, రాగద్వేషాలు లేకుండా, అసూయ లేకుండా వాళ్ళ డ్యూటీస్ వాళ్ళు చేసినప్పుడు అందరూ వాళ్ళ కర్మబంధాల నుంచి బయటపడతారు. ఏత్వేతభ్యసూయంతో నాను తిష్టంతి మే మతం సర్వజ్ఞాన విమూఢాంస్తాన్ విద్ధి నష్టాన చేతసః. కానీ అసూయతో గనక ఈ ఉపదేశాలు ఎవరైనా వినలేదనుకో, విని అనుసరించలేదనుకో, వాళ్ళకి జ్ఞానరహితులుగా, మూఢులుగా పూర్ణత్వాన్ని పొందే ప్రయత్నంలో వాళ్ళకి నాశనం అవుతారు. ఇక వాళ్ళు ఎప్పుడు పూర్ణత్వాన్ని పొందలేరు. నా యొక్క ఈ ఉపదేశాన్ని అనుసరించలేని వాళ్ళు ఎప్పటికీ కూడా మరి జ్ఞానాన్ని, పూర్ణత్వాన్ని పొందలేరు. అదే ఎవరైనా శ్రద్ధతో ఈ ఉపదేశాన్ని అసూయ లేకుండా అనుసరించినట్లయితే అన్ని బంధాల నుంచి విడుదలవుతారని ఇందాక శ్లోకంలో చెప్పి, అలా చేయలేని వాళ్ళు ఎప్పటికీ కూడా మరి ఇక ఈ పూర్ణత్వాన్ని పొందలేరు. అంటే ఈ కర్మను ఈ రకంగా ప్రతిఫలాసక్తి లేకుండా భగవత్ ప్రీత్యర్థం ధర్మ మార్గంలో చేసినప్పుడు మరి పూర్ణత్వాన్ని పొందొచ్చు. సదృశం చేష్టతే స్వస్య ప్రకృతిర్జ్ఞానవానపి ప్రకృతిం యాంతి భూతాని నిగ్రహ కిం కరిష్యతి. సో జ్ఞానవంతుడైన మనిషి సైతం కూడా తన గుణాన్ని అనుసరించి కర్మ చేస్తాడు. ఎవరైనా సరే గుణ ప్రకారమే పనిచేస్తారు. మంచివాళ్ళు సత్వగుణం ఉంటే సాత్విక పనులు, రజోగుణం ఉంటే రజోగుణ పనులు, తమో గుణం ఉంటే చెడు పనులు, అజ్ఞాన పనులు చేస్తారు. ఎలా జ్ఞాని కూడా తన గుణాన్ని బట్టే చేస్తాడు. ఎందుకంటే అందరూ త్రిగుణాలను బట్టి వాళ్ళకి స్వభావం వస్తుంది, స్వభావాన్ని బట్టి పనిచేస్తాడు. ఇంకా అలాంటప్పుడు నిగ్రహం అనేది ఏం చేయగలదు అంటున్నారు. సో దానికి అంటే దీని అర్థం ఏమిటని మనకి డౌట్ వస్తుంది. నిగ్రహం వల్ల ఏమీ మనకి ఉపయోగం లేదా
అని డౌట్ వస్తుంది. ఏం చెప్తున్నారో చూద్దాం. ఇంద్రియస్యేంద్రియాస్యార్థే రాగద్వేషౌ వ్యవస్థితౌ తయోర్న వశమాగచ్చేత్ తౌ హ్యస్య పరిపంథినౌ. ఇంద్రియాలు, ఇంద్రియార్థాలు వీటన్నిటి వల్ల వచ్చే రాగద్వేషాలు కంట్రోల్ చేసుకోవడానికి కొన్ని నియమాలు ఉన్నాయి అంటున్నారు. సో ఇక్కడ ఏం చెప్తున్నారు, మరి ఇలాంటి త్రిగుణాల నుంచి మనం ఉంటే ఇక మనకి నిగ్రహం, త్రిగుణాల వల్లే పనిచేస్తే ఇంకా నిగ్రహం వల్ల ఉపయోగం ఏముంది అనుకోవచ్చు. కానీ ఇంద్రియాలు కలిగజేసే రాగద్వేషాలు కంట్రోల్ చేసుకోవడానికి కొన్ని నియమాలు ఉన్నాయి. ఆత్మానుభవ మార్గంలో ఆ రాగద్వేషాలు మనకి ఆటంకాలు కాబట్టి వాటికి ఎవ్వరూ వశం కాకూడదు. ఈ రాగద్వేషాలను కంట్రోల్ చేసుకోవాలి అంటున్నారు. శ్రేయాన్ స్వధర్మో విగుణ పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయ పరధర్మో భయావహ. పరధర్మాన్ని మనం చక్కగా నిర్వహించడం కంటే గుణరహితమైనా సరే మన స్వధర్మాన్ని ఆచరించడం ఉత్తమం అంటున్నారు అనమాట. వేరే వాళ్ళ డ్యూటీ వెళ్ళి మనం పూర్తిగా చేయడం కంటే మన బాధ్యతను మనం కొంతవరకు చేయగలిగినా అదే ఉత్తమం అంటున్నారు. సో పరధర్మ పాలనం అంటే పరధర్మాన్ని చేయటం నీకు నష్టం యాక్చువల్. కాబట్టి దాన్ని పాటించడం కంటే నీ స్వధర్మాన్ని నువ్వు పాటించు, అంతే, అదే బెటర్ అంటున్నారు. అంటే ఇక్కడ అర్థం ఏమిటంటే మన డ్యూటీ మనం చేయాలి, అవతల వాళ్ళ డ్యూటీ కాదు. అంటే ఇక్కడ అర్జునుడు నేను చంపలేను అంటున్నాడు. తన డ్యూటీ ఏంటి? క్షత్రియుడిగా రాజ్యాన్ని కాపాడుకోవడం చెయ్యాలి. చేయకుండా ఎవరికది పాపం? ఒక బ్రాహ్మణుడు మనలాంటి వాళ్ళు వెళ్ళి ఎవరినైనా చంపేస్తే మనకది పాపం. ఎందుకంటే మనం సోల్జర్స్మి కాదు, ఆ రాజులవి కాదు, అక్కడ లేవు. వెళ్ళి ఎవరినైనా చంపితే మనకి పాపం. కానీ క్షత్రియుడిగా రాజ్య సంరక్షణ కోసం చేసినప్పుడు అది పాపం కాదు. సో అది ఇప్పుడు అక్కడ ఇచ్చిన అదొక ఉదాహరణ అనమాట. వేరే వాళ్ళ డ్యూటీ చేయకు అంటే నువ్వేదో బ్రాహ్మణుల్లాగా ఆలోచించి మనుషులు చంపితే పాపం అనుకుంటున్నావు, అది ఇక్కడ నీకు వర్తించదు. నువ్వు నీ స్వధర్మం ఏమిటంటే నువ్వు క్షత్రియుడిగా రాజ్య సంరక్షణ కోసం చెయ్యాలి, తప్పదు. అది ఇక్కడ మీనింగ్ అనమాట. సో వేరే వాళ్ళ డ్యూటీస్ కాదు, నువ్వు నీ ధర్మం ఏమిటో ఇక్కడ ఆలోచించుకో. వాళ్ళ డ్యూటీ నువ్వు పూర్తిగా ధర్మం అనుకుని యుద్ధం మానేయడం నీకు పాపం అవుతుంది. నీ డ్యూటీ నువ్వు చేయని వాడు అవుతావు. కాబట్టి పరధర్మ పాలన కాదు నువ్వు చేయవలసింది, నీ స్వధర్మ నీ డ్యూటీ ఏదో చూసి చేసుకో అని ఇక్కడ మనందరికి కూడా ఇది పాఠం అనమాట. మనం ఒక్కొక్కసారి అది అలా చేస్తే కరెక్ట్ కాదని వాళ్ళు ఎవరు అంటున్నారంటే మన వ్యాపారంలో మనం ఏం చెయ్యాలో మనం చూసుకోవాలి, మన ధర్మానుసారం మనం పాటించాలి. వాళ్ళెవరో తప్పు ఇలా చేస్తే వ్యాపారం పెరిగింది, దొంగ వ్యాపారం చేస్తే వాళ్ళకి డబ్బులు వచ్చాయని చేసామనుకోండి, అది కూడా మరి మన ధర్మం అది కాదు. వ్యాపారం అంటే ధర్మం, కొంత ప్రాఫిట్ ఉండాలి, అసలు ప్రాఫిట్ లేకుండా వ్యాపారం ఉండదు. సో నువ్వు కొన్న ధర మీద నువ్వు ఎక్కువకే అమ్మాలి, కొంత గొప్ప. కాకపోతే బ్లాక్ మార్కెటింగ్ ఇటువంటివి చేయడం పాపం అది. సో పరధర్మం అది ఎవరో చేశారని మనం చేయడం. సో పరధర్మాన్ని కాదు, నీ డ్యూటీ కరెక్ట్గా ఎలా చేయాలో చూసుకుని నువ్వు అలా చెయ్యి. అంతేగాని పరధర్మాన్ని నువ్వు కరెక్ట్గా చేసినా కూడా నీకు అది నష్టం అవ్వచ్చు అంటున్నారు. ఇదంతా విని అర్జునుడు అధకేన ప్రయుక్తోయం పాపం చరతి పురుష అని చిన్నపి వార్ష్ణేయ బలాదివ నియోజిత. ఇది వృష్టివంశస్థుడా అంటే యదువంశాన్ని వృష్టివంశం అంటారు అంటూ కృష్ణుని సంబోధిస్తూ అయిష్టంగా బలవంతంగా కూడా మనిషి పాపకర్మలు చేస్తున్నాడు. పాపం అని తెలిసి కూడా పాపం చరతి పురుష, పాపాలు చేస్తున్నాడు ఎందుకు తెలిసి కూడా ఇది పాపం అని ఎందుకు అలా చేస్తున్నాడు అని చెప్పి అర్జునుడు అడిగాడు. అప్పుడు భగవంతుడు శ్రీ భగవానువాచ కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మా విధ్యేనమిహ వైరిణం. చాలా ఇంపార్టెంట్ శ్లోక. ఈ ఒక్క శ్లోక గుర్తుంచుకున్న మనం జీవితంలో ఎన్నో విషయాల్లో మంచి మార్గంలోకి తప్పు మార్గంలోకి వెళ్లకుండా ఉండే అవకాశం ఉందన్నమాట. సో తెలుసు కూడా ఎందుకు తప్పులు చేస్తున్నారు అని అర్జునుడు ఇక్కడ అడిగిన ప్రశ్నకు కామయేష క్రోధయేష, కేవలం కామము క్రోధమే, రజోగుణ సముద్భవ, రజోగుణం వల్ల పుట్టిన ఈ కామక్రోధాలే ఇలా మనిషిని పాప పనులు చేస్తున్నాయి, పాపం అని తెలిసి కూడా. మహాశనం అంటే శని అంటే ఇక్కడ దురాశాపూర్వకమైనది, మహాపాపాత్మకమైనది. విధ్యేనం తెలుసుకో,
ఇహ వైరిణం, ఈ ప్రపంచంలో ఇంతకంటే పెద్ద శత్రువు లేదు అంటున్నారనమాట. విద్యే, తెలుసుకో, నా లేదు, ఇహ ప్రపంచంలో వైరిణం శత్రువు, ఇంతకంటే పెద్ద శత్రువు ఈ ప్రపంచంలో లేదు. ఈ మహాపాపాత్మకరమైనటువంటి కామమే, క్రోధమే, రజోగుణం వల్ల సముద్భవించిన ఈ కామక్రోధాలే ఇవి ఈ మనిషిని పాపాలు తెలిసి కూడా పాపం చేయిస్తున్నాయి. ఉదాహరణకు కామం వల్లే, కోరిక వల్లే. ఉదాహరణకు చిన్న ఎగ్జాంపుల్, కారు కొనుక్కోవాలని ఉంది, మన జీతంతో మనం సంవత్సరానికో 2 ఏళ్లకో కొనుక్కోగలుగుతాం. అదే లంచం తీసుకుంటే రేపే కొనుక్కోవచ్చు. కోరిక, కారు కావాలి, దాంతో తెలుసు లంచం తప్పని తెలుసు, కానీ తీసుకుంటున్నాం, కొనుక్కుంటున్నాం. ఎందుకు? కోరిక తెచ్చుకోవాలి. అదే చెప్పారు. తెలిసి కూడా ఎందుకు వీళ్ళు పాపాలు చేస్తున్నారంటే కామయేష క్రోధయేష. ఈ కామ క్రోధాలు ఎందుకు పుడుతున్నాయి? రజోగుణం వల్ల పుడుతున్నాయి. ఇవి ఎలాంటివి? మహా దురాశపూర్వకం, దురాశ అన్నమాట అది. మహాపాపాత్మకరం. దీనికంటే పెద్ద శత్రువు ఇక్కడ ఈ భూమిలో ఇంకొకటి లేదు. ధూమేన వ్రియతే వహ్ని యథా దర్శో మలేన చ యథోల్బేన వృతో ఘర్మ తథా తేనేదమావృతం. పొగ చేత అగ్ని, మురికి చేత అద్దం, గర్భస్థ శిశువుని మావి ఎలా అయితే కప్పివేస్తాయో ఆత్మజ్ఞానాన్ని ఈ కామం కప్పివేస్తోంది. మనందరికీ ఉందంటున్నారు ఆత్మ, భగవదంశ అంటున్నారు. మరి మన అందరికీ బ్యాడ్ మెంటాలిటీ ఏమిటి? దుఃఖం ఏమిటి? కోపం ఏమిటి? ఈ బాధ ఏమిటి? మనం అంత సచ్చిదానందులం అయితే ఆత్మలాగా మరి మనకేమిటి అని మనందరికి డౌట్ వస్తుంది. ఈ ప్రవర్తన ఏమిటి? మనకి బాధ ఏమిటి? మైండ్ తత్వం ఏమిటి? ఎందుకు అంటే ఈ ఆత్మ జ్ఞానాన్ని, ఆ సచ్చిదానంద తత్వాన్ని మనకు అందకుండా చేసేది ఈ కోరికే. అది కప్పివేసింది. ఒక పొగ ఎలా అయితే అగ్నిని కప్పివేస్తుందో, అద్దం మురిగ్గా ఉంటే మనకు అద్దం ఎలా కనిపించదో, అలా ఈ ఆత్మజ్ఞానం అనే దాన్ని ఈ కోరిక కప్పివేసింది. తద్వారా మనకు ఆనందం అందకుండా చేస్తోంది ఈ కోరిక. ఈ కోరిక ఎక్కడున్నది? ఇంద్రియాణి మనోబుద్ధి రస్యాధిష్టానముచ్యతే ఏతైర్విమోహయత్యేష జ్ఞానమావృత్య దేహినం. ఈ కామానికి ఇంద్రియాలు, మనస్సు, బుద్ధి వీటన్ని కూడా రస్యాధిష్టానం, ఇక్కడ అన్నిటినీ ఆవహించేసారి చెప్తారు. ఉచ్యతే అంటే చెప్తారు. ఇంద్రియాలని, మనస్సుని, బుద్ధిని, అన్నిటినీ కూడా ఈ కామం ఆవహించి ఉన్నది. ఏతైర్విమోహయత్యేష, ఇది ఈ రకంగా మోహితులను చేసి జ్ఞానం ఆవృత్య దేహినం, మనిషిని జ్ఞానం కప్పివేసేటట్లు చేస్తోంది. మనిషి యొక్క జ్ఞానాన్ని. ఈ కామానికి ఇంద్రియాలు, మనసు, బుద్ధి ఇవన్నీ ఆశ్రయాలే. వీటన్నిటిలో ఉంటాయి. ఇంద్రియాలు లొంగిపోతాయి కోరికకి, ఇంద్రియాలు వెళ్ళి మనసును లొంగిపోయేటట్లు చేస్తాయి కోరికకు, మనసు వెళ్ళి బుద్ధిని కూడా ఆఖరికి విచక్షణని కూడా లొంగ తీసుకుంటుంది. ఇది తప్పు అని చెప్తున్నా కూడా ఆ మనసు యొక్క పట్టుదలకు, మనస్సు చేసిన ఒత్తిడికి బుద్ధి కూడా లొంగిపోతుంది. సో కామం మూడింటిని కూడా ఇలా వశం చేసేసుకుంటుంది అన్నమాట. ఆ రకంగా అది మన జ్ఞానాన్ని మొత్తం కప్పివేసింది. మన ఆత్మజ్ఞానాన్ని మూడిట్లోకి వెళ్ళిపోయి ఆత్మలోకి ప్రవేశించలేదు. ఆత్మను ఎవరేం చేయలేదు. కానీ మనకు ఆ ఆత్మతత్వాన్ని, ఆత్మలో ఉన్న ఆనందాన్ని అందనివ్వకుండా ఈ మూడిట్లోకి వెళ్ళి అది కప్పివేసింది ఈ కోరిక. ఆ రకంగా మన అందరినీ మోహానికి గురి చేస్తోంది అంటున్నారు. కాబట్టి ఏం చెప్తున్నారంటే భగవంతుడు, తస్మాత్, కాబట్టి తస్మాత్వం ఇంద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. కాబట్టి నువ్వు ఇంద్రియాలు ఆన్యాదో, వాటి మొట్టమొదట ఆదిలో ముందు నువ్వు ఇంద్రియాలు నియమించుకో, కంట్రోల్ చేసుకో భరతర్షభ. సో నువ్వు ఈ రకంగా కామంతో నీకు ఆత్మజ్ఞానం కనపడకుండా అయిపోతుంది. కామం వెళ్ళి ఇంద్రియాల్లో, మనసులో, బుద్ధిలో కూడా కూర్చుని నీవు ఆత్మజ్ఞానాన్ని దర్శించనీయకుండా చేస్తోంది. కాబట్టి ముందు నువ్వు నీ ఇంద్రియాలని కంట్రోల్ చేసుకో. ఇంద్రియాలను కంట్రోల్ చేసుకుంటే అక్కడే నువ్వు కోరికను ఆపివేయచ్చు. చేసుకోలేకపోతే అవి వెళ్ళి మైండ్ని ఇన్ఫ్లుయెన్స్ చేస్తాయి, మైండ్ వెళ్ళి బుద్ధిని ఇన్ఫ్లుయెన్స్ చేస్తుంది. కాబట్టి ఫస్ట్ నువ్వు ఇంద్రియాలని కంట్రోల్ చేసుకో. అలా నీ చెప్పు చేతుల్లో ఇంద్రియాలను ఉంచుకుని ఈ జ్ఞాన విజ్ఞానాలను నాశనం చేసి ఈ కామం అనే శత్రువును పారద్రోలు అని చెప్తున్నారు అన్నమాట. ఇక్కడ బండిలాగా చూపిస్తున్నారు. ఇంద్రియాలు ఎలాంటివంటే గుర్రాలు, మనస్సు కళ్ళెం లాంటిది, బుద్ధి సారథి, లోపలున్న ప్రయాణికుడు. ఈ ప్రయాణికుడు జీవాత్మ.
సో ఇంద్రియాలు ఎటు పడితే అటు వెళ్ళిపోతాయి. ఈ కళ్ళెం వాటితో పాటే వెళ్ళిపోతుంటుంది. బుద్ధి అనే సారథి వెనక్కి లాగుతూ ఉంటాడు, అటు కాదు వెళ్ళేది, మనం ఇటు వెళ్ళాలి అని చెప్పేసి. కానీ ఇంకా బలంగా గుర్రాలు అయితే బుద్ధి సారథి కూడా ఒక్కోసారి తప్పు వైపు వెళ్ళిపోతూ ఉంటాడు. సో అలాంటి శరీరం ఇది అని చెప్తున్నారు. కాబట్టి దీనివల్ల అన్నిటికంటే ముందున్న ఇంద్రియాలు ఏం చేస్తున్నాయి? ఇంద్రియార్థాలను చూస్తున్నాయి, వస్తువులను చూస్తున్నాయి. మన ఎగ్జాంపుల్లో సోఫాను చూస్తున్నాయి, చూసి అటువైపు వెళ్ళిపోతున్నాయి. ఇక్కడ గడ్డిని చూస్తాయి, రోడ్డు వదిలేసి గడ్డి వైపు వెళ్ళాలని చూస్తాయి. సో గడ్డి ఇంద్రియ భోగ వస్తువు ఇంద్రియానికి. అది దాని మీద ఇంద్రియాలు కొంచెం బెటరు. అంటే ఫస్ట్ స్టేజ్లో ఉంది ఇక్కడ వస్తువులు, గడ్డి మొదలైనవి. నెక్స్ట్ స్టేజ్ ఇంద్రియాలు, అవి చూస్తున్నాయి. వాటికంటే బెటర్ స్టేజ్లో ఉన్నది మనసు. మనసు వెంటనే ఎఫెక్ట్ అవుతుంది ఈ వస్తువులకు, ముందు ఇంద్రియాలు ఎఫెక్ట్ అవుతున్నాయి. ఆ తర్వాత మనసు కొంచెం బెటర్ అవుతుంది, ఇది వెళ్ళి చెప్తే ఎఫెక్ట్ అవుతుంది. మనసు కంటే బుద్ధి ఇంకా ఉత్తమం, ఎందుకంటే బుద్ధి మనసు అటువైపు వెళ్ళినా బుద్ధి వెనక్కి లాగగలుగుతుంది కొంతవరకు. మరీ బలంగా మనసు ఆగితే తప్పితే, గుర్రాలు ఆగితే తప్పితే. సో బుద్ధి, మనసు కంటే బుద్ధి ఉన్నతం, బుద్ధి కంటే కూడా ఆత్మ ఉన్నతం. ఈ ఆత్మను ఎవరు ఏమీ చేయలేరు, అది సచ్చిదానంద తత్వం అంటూ ఇక్కడ ఆర్డర్ చెప్పారు. చివరికి మనం వెళ్ళవలసిన ఉన్నతమైన స్థితి ఏమిటి అంటే ఆత్మస్థితి, అది అన్నిటికంటే ఉత్తమం. కాబట్టి మహాబాహువులను అర్జున ఇలా బుద్ధి కంటే కూడా ఆత్మ గొప్పదని గమనించి బుద్ధితోనే మనస్సును నిలకడ చేసుకుని ఈ కామాన్ని, కామరూపంలో ఉన్న ఈ బలమైన శత్రువును నువ్వు సంహరించు అని చెప్పి భగవంతుడు చెప్పారు. ఈ గీతా పాఠంలో ఇంద్రియాలను నియంత్రించడం ద్వారా మనం కామాన్ని జయించాలి. మనస్సును ఎలా అంటే ఇంద్రియాలను హరినామ జపం, భగవన్నామ జపంతో, భగవద్గీత చదవడం, ఇలాంటి వాటితో ఇంద్రియాలను నియంత్రించడం నేర్చుకోవాలి. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.